నమస్తే అన్న అందరికీ నమస్కారం। ఈ రోజు ఖతార్ మరియు ఇండియాలో ఉన్న బంగారం మరియు వెండి ధరల విలువ గురించి తెలుసుకున్నాం। ముందుగా రెండు తెలుగు రాష్ట్రాల్లో ఉన్న బంగారం ధరల విలువ గురించి తెలుసుకుంటే 24 క్యారెట్ల 1 గ్రాము బంగారం ధర 5550 రూపాయల వద్ద సేల్ అవుతూ ఉంటే 10 గ్రాముల బంగారం ధర 55,500 రూపాయల వద్ద సేల్ అవుతూ ఉంది। అలాగే 22 క్యారెట్ల 1 గ్రాము బంగారం ధర 5,090 రూపాయల వద్ద సేల్ అవుతూ ఉంటే 10 గ్రాముల బంగారం ధర 50,900 రూపాయల వద్ద సేల్ అవుతూ ఉంది। అలాగే మనం ఈ రోజు రెండు తెలుగు రాష్ట్రాల్లో ఉన్న వెండి ధరల విలువ గురించి తెలుసుకుంటే 1 గ్రాము వెండి ధర 67 రూపాయల 40 పైసల వద్ద సేల్ అవుతూ ఉంది। 10 గ్రాములు 674 రూపాయల వద్ద, 100 గ్రాములు 6,740 రూపాయల వద్ద, అలాగే 1 కేజీ వెండి ధర 67,400 రూపాయల వద్ద సేల్ అవుతూ ఉంది। అలాగే మనం ఈ రోజు ఖతార్ లో ఉన్న బంగారం ధరల విలువ గురించి తెలుసుకుంటే 24 క్యారెట్ల 1 గ్రాము బంగారం ధర 223.50 రియాల్స్ వద్ద సేల్ అవుతూ ఉంటే 10 గ్రాముల బంగారం ధర 2,235 రియాల్స్ వద్ద సేల్ అవుతూ ఉంది। అలాగే 22 క్యారెట్ల 1 గ్రాము బంగారం ధర 210.50 రియాల్స్ వద్ద సేల్ అవుతూ ఉంటే 10 గ్రాముల బంగారం ధర 2,105 రియాల్స్ వద్ద సేల్ అవుతూ ఉంది। ఇవన్నా ఈ రోజు ఖతార్ మరియు ఇండియాలో ఉన్న బంగారం మరియు వెండి ధరలు। మరిన్ని విశేషాలతో రేపటి వీడియోలో కలుద్దాం। అంతవరకు అందరూ బాగుండాలి, ఎందులో మనం ఉండాలి। అందరికీ నమస్తే అన్న, జై హింద్।